डुमडुमार कडंगा बरपथारत भयंकर घटना संघटित हुई एजन लोकर अमानसिक अत्याचार एकांश लोकर राइस मिल पाती चुरीर अभियोग तुली लोकजनक अकथ्य निर्तन एकांश लोकर यह दृश्यांश यह मुहूर्त आम दर्शक देखा राजहुआ शास्ति प्रदान कर हरत मरान नाम लोकजनक राइज प्रहारत इतिम्ये लोकजनर मृत्यु घटी से लोकजनर मृत्युर पूर्वे राजहुआक शास्ति प्रदान कर किसु फटो ভাইরাল হয়েছে সোশ্যাল মিডিয়া সমগ্র ঘটনার উচ্চ পর্যায়ের তদন্ত ইতিমধ্যে আরক্ষী আরম্ভ করেছে জমার বরপথার রাজহুয়া ফিল্ডত তার স্থানীয় রাইজর রাইজে তাত হট বনক যে ধরনের নির্মম হত্যা করলে যে ধরনের আসলে হানি খুশি হত্যা করলে তেখেতলোক আসলে এনেকা ধরনের দলবদ্ধভাবে এজন ব্যক্তিক এনেধরনের হানি খুশি হত্যা করাটা আসলে আমি সদর মান ছাত্র সন্থা হিসাবে আমি সহজভাবে লব পৰা নাই অতি গৰিহণাযোগ্য আৰু আমি এটা কথা কব লাগিব যে সেই ঘটনার লগত যিটো সময়ত ঘটনা ঘটিছিল সেই ঘটনার যেহেতু আলোকচিত ইতিমধ্যে আমাৰ হাতত আহি পৰিছে প্ৰশাসনো আলোকচিত পাইছে আমি অনুৰোধ জনাম দাবী জনাব বিচাৰিছোঁ যে তিনিচুকীয়া জিলা প্ৰশাসন তথা বাগজান আৰক্ষী চকী যে অতি শীঘ্ৰে হত মৰাণৰ হত্যাৰ লগত জড়িত প্ৰত্যেকজন ব্যক্তিক দোষীক আচলতে অতি সোনকালে প্ৰয়াত কৰি দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব লাগে।